소파에 침 묻히지 말고 편하게 누워서 자라니까. 아니 어디 안 가. 오늘 휴가. 정찰리 휴가? 엄마 청소하고 이따 같이 나가. 응? 편하게 자. 월요일 아침 정찰리 늦잠. 휴가니까 자도 돼. 늦잠 자, 푹 자. 잘 덮고 자. 밤에 노가다 하고 왔어? 누가 보면은 밤에 알바하고 온 줄 알겠다. 귀여워. 푹 자. 더 자. 아이고 잘 자네. 오냐. 여기로 옮겼어? 늦잠 더 자도 돼. 엄마 청소할 거야. 그래 더 자. 괜찮아, 더 자도 돼. 나갈 때 같이 나갈 거니까 걱정하지 마. 손도 예쁘게 딱 모으고. 아이고 예뻐라. 푹 자.